어 어떡해 웬일이야 그러니까 불쌍해 죽겠다 웬일이야 진짜 죽겠다 두꺼비를 잡아먹는 지렁이 지렁이를 잡아먹는 두꺼비 과연 누가 이길까요 두꺼워 지렁이 불쌍하다 얘 한 번에 다 먹네 다 먹는 거 아니잖아 지금 천천히 먹고 있잖아 너무 멀리 가지마 오빠 너무 멀리 가지말라 이길은 한 번에 다 넣고 있는 거 아니야 지금? 아니야 한 채를 꼽고 씹어서 먹고 있는 거야 지렁이가 난리쳐가지고 나뭇잎이 같이 먹고 있네 어깨 잘 가니까 너무 가까이 가지마 도망도 안가네 이 자식 사장님 한 마리 또 발견 멍이야 입에 다 넣었다 다 삼켰어 도망가지도 않아 나 이제 꺼 안녕